అందరికీ నమస్కారం. నా పేరు శివలక్ష్మి. మా మా యూట్యూబ్ ఛానల్ హెల్త్ అండ్ ఫిట్నెస్ బై శివలక్ష్మి. ఇప్పుడు మనకి ఈ సీజనల్ ప్రాబ్లమ్స్ వస్తాయి. అవి ఏంటంటే ఈ చలికాలంలో మనకి ముక్కులు పట్టడం కానీ, జలుబు రావడం, ముక్కులు కారడం, చెవుల్లో దిబ్బలు వేయడము, అండ్ నెక్స్ట్ థ్రోట్ కూడా ప్రాబ్లం ఉంటుంది. ఇలాంటి ప్రాబ్లమ్స్ నుంచి మనం ఎలా క్లియర్ చేసుకోవాలో చూద్దాము. అలాగే మనం కొంచెం కోల్డ్ని నెగ్లెక్ట్ చేస్తే అది లంగ్స్కి కూడా ఫామ్ అయ్యే అవకాశం ఉంటుంది. అవి రాకుండా మనం ఎలా ప్రికాషన్స్ తీసుకోవాలనేది ఇప్పుడు ఒక 3-4 ఎక్సర్సైజెస్ చేసి చూపిస్తాను. దాన్ని ఫాలో అవుతే మీకు చాలా రిలీఫ్ ఉంటుంది, మంచి నిద్ర కూడా వస్తుంది. ఇలాంటివి మార్నింగ్ అండ్ ఈవినింగ్ కూడా చేసుకోవాలి. ఒకసారి చూడండి. ఇలాగే వజ్రాసనంలో కూర్చోవాలి, స్పైన్ ఎరెక్ట్గా పెట్టుకోవాలి, 2 చేతులు ఇలా సైడ్కి తీసుకోండి. బ్రీత్ ఇన్ అండ్ అప్ అన్నప్పుడు ఫింగర్స్ ఓపెన్ చేయాలి అండ్ ఫోర్స్ బ్రీత్ అవుట్ డౌన్ అండ్ ఫాస్ట్ చేద్దాం. ఇప్పుడు ఒకసారి చూడండి. ఒకసారి మళ్ళీ స్లో రౌండ్ చేస్తాను. స్లోలీ బ్రీత్ ఇన్ అండ్ అప్, ఫింగర్స్ ఓపెన్, బ్రీత్ అవుట్ డౌన్. ఏదో స్ప్రింగ్ పట్టి లాగినట్లు లాగాలి. రిలాక్స్. నేను ఇప్పుడు ఒక 10 కౌంటింగ్స్ మాత్రమే చేశాను. ఇలా చేసిన వెంటనే కళ్ళు తెరవకుండా అబ్జర్వ్ చేయండి. నెక్ రీజన్ అంతా బాగా వైబ్రేషన్స్ వస్తాయి, లంగ్స్ కూడా బాగా వైబ్రేషన్స్ వస్తాయి. లంగ్స్లో కానీ హార్ట్లో కానీ అన్న బ్లాకేజెస్ ఉన్న తగ్గుతాయి. ముక్కులు కూడా తొందరగా బాగా క్లీన్ అవుతాయి. నెక్స్ట్ సెకండ్ పొజిషన్, కమ్ టు పొజిషన్. ఇట్లానే పెట్టుకోవాలి. 2 చేతులు ఫోల్డ్ చేసుకోండి. బ్రీత్ ఇన్ బ్యాక్, బ్రీత్ అవుట్ సెంటర్. బ్రీత్ ఇన్ బ్యాక్, హోల్డ్, బ్రీత్ అవుట్ సెంటర్. బ్రీత్ ఇన్ బ్యాక్ ఓన్లీ 2 times మాత్రమే స్లో రౌండ్స్ చూపిస్తున్నాను, తర్వాత ఫాస్ట్ రౌండ్స్ చేస్తాను. సెంటర్, ఫాస్ట్. రిలాక్స్. లంగ్స్లో ఉన్న ప్రాబ్లమ్స్ అన్నీ క్లియర్ అవుతాయి. లంగ్స్ బాగా యాక్టివేషన్ వస్తాయి. మనం లంగ్స్ మాత్రం ఓన్లీ 30% మాత్రమే యూజ్ చేస్తాం. ఈ ఎక్సర్సైజ్ చేయడం వల్ల 30-70% ఎక్స్పాండ్ అవుతాయి. రిలాక్స్. నెక్స్ట్ బోత్ హ్యాండ్స్ అప్ చేస్తాం. ఒక ఫాస్ట్ బ్రీత్ ఇన్ అండ్ అప్, బ్రీత్ అవుట్ డౌన్ చేద్దాం. ఫాస్ట్ రౌండ్స్. బోత్ హ్యాండ్స్ అప్, ఫోర్స్ బ్రీత్ ఇన్ అండ్ అప్, ఫోర్స్ బ్రీత్ అవుట్ డౌన్. Both hands up, slowly down, relax. Next, both hands up చేద్దాం. Both hands at a time, 30-90. Force breathe in and up, only concentration on breathe out, breathe in, breathe out. Start. స్లోలీ డౌన్. ఈ ఎక్సర్సైజ్ చేయడం వల్ల చెవులోని దిబ్బలు వేస్తాయి. చెవుల్లోంచి కొంచెం ఒక్కొక్కసారి వాయిస్ వినిపించకుండా ఉంటాయి. ఆ రిలేటెడ్ ప్రాబ్లమ్స్ అన్నీ కూడా తగ్గుతాయి. కొంచెంసేపు అలాగే కొంచెం ధ్యానంలో కూర్చొని రబ్ యువర్ హ్యాండ్స్. అవి కళ్ళ మీద పెట్టుకుని స్లోలీ ఓపెన్ యువర్ ఐస్. నమస్తే, అందరికీ నమస్తే. మళ్ళీ ఎపిసోడ్లో మళ్ళీ కలుద్దాం. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. అండ్ మీకు ఇలాంటి వీడియోస్ కొన్ని కావాలి అనుకున్నప్పుడు నాకు కొంచెం కామెంట్ రూపంలో కానీ, ఫోన్ రూపంలో కానీ నాకు తెలియజేసని మీ సలహాలు నాకు తెలియజేస్తారని నేను ఆశిస్తున్నాను. నమస్తే.